할렐루야. 한 주간 주님의 은혜 가운데 평안하셨습니까? 皆さん、ハレルヤ、1週間、神様の守りの中で平安にお過ごしになられたでしょうか？ 저희 부부도 여러 가지 일들이 있었지만 하나님의 도우심 가운데 평안히 잘 지내고 있습니다. 私たちも本当にいろいろなことが起こりますけれども、本当に神様のその守りの中にあって、この1週間よく過ごしたと思っております。 한국은 지금 연일 40도 가까이 무더위가 계속되고 있습니다. 韓国の方はですね、ちょっと先週から突然ですね、40度近い気温まで上がってきています。 다행히 이번 주부터는 비 소식도 있고요. 조금 기온이 내려갈 것 같습니다. でも天気予報を見たらそのような韓国ですが、多分今週から少しこの気温がぐっと下がり始めてきて、雨が降るというので少し安心しています。 교토는 아직도 좀 무덥고 좀 9월까지는 계속 무더위가 계속될 거라고 생각하고 있습니다. でもね、皆さんがおられる京都はですね、もう9月の多分どうでしょう、もう中旬ぐらいまでひどい暑さが続くんじゃないかなと思います。本当に皆さんお体に気をつけてください。 9월에 저희 부부가 들어갈까 지금 예정되고 있습니다. 그때까지 건강하시고 건강한 모습으로 함께 예배할 수 있게 되기를 기대하겠습니다. 9月の中旬に私たち夫婦が京都に参りまして、ご一緒に礼拝できることを楽しみにしておりますけれども、その時まで皆さんどうか体調を崩さないようにお体に十分に気をつけてください。 며칠 전에는 그 히로시마 원폭 피해가 있었던 날이죠. 皆さん少し前、6日ですね、広島に原爆が落とされた日でしたよね。 또 오늘은 나가사키에서 원폭 투하가 있었던 날입니다. そしてまた今日はこの長崎でのこの原爆投下の日ですね、記念日です。 그때 희생된 분들을 정말 우리가 추모하고 다시는 그런 전쟁이 일어나지 않도록 우리가 기도해야 하겠습니다. 本当にもう81年になるんですかね、もう本当にそのような昔の話じゃなくて、やっぱりその時に本当に命を失ったさまざまなその人々のことを私たちがやっぱり覚える日だと思います。そして今のこの現在においても私たちがそのような戦争のこの被害者たちに対して心を生かせる、通わせる、そのようなことが大切ではないかと思います。 지금 세계 곳곳에서는 크고 작은 전쟁들이 계속되고 있습니다. 世界のさまざまなところで大小さまざまな戦争がいまだに続いています。 우리 그리스도인들은 이 평화를 위해서 전쟁이 다시 일어나지 않도록 기도하고 또 우리가 행동으로도 평화를 위해서 운동을 할 수 있어야 되겠습니다. 私たちはやはりクリスチャンとしてこの戦争に関してはやはりこの平和を願う心を持たないといけないですし、その言葉だけじゃなくって自分たちのこの言動や行動においてもその平和を願うというものが現れていくべき、そのような存在ではないでしょうか。 오늘은 그런 마음들 그리고 그때 희생된 분들을 추모하는 마음으로 오늘 예배 드릴 수 있으면 좋겠습니다. 今日は本当に、この日本の原爆投下によって命をなくされた方々のことだけではなくてですね、今さまざまな戦争の被害の中におられる方に少し心を寄せながら今日の礼拝を共に捧げていけたらなと思っています。 오늘은 오랜만에 몬지상도 함께 예배 드리게 돼서 무척 반갑게 생각합니다. 今日は本当にですね、暑い中モンジさんがご一緒に礼拝に来てくださったことでなんだか本当に元気が出てきて嬉しいですよね。 저희 부부가 교토에 가게 되면 식사도 함께 하고 교제도 함께 할 수 있으면 좋겠습니다. 私たちがまた京都に来月行くときにお時間があったら本当にご一緒に時間を共にして、そして
少しお話もいろいろ聞かせていただけたらなとそのように思います。 저도 먼지상에게 일본에 대해서 많이 배우고 싶습니다. 特に各牧師はモンジさんから日本の文化やそのような日本についてさまざまに学びをいただけたらなとそのように願っております。 기대하겠습니다. 期待しております。 네. 자, 오늘 설교 제목은 40일입니다. さて今日のメッセージの主題は40日です。 성경에서 40이라는 숫자는 매우 자주 등장하고 중요한 순간에 등장합니다. 実は聖書にはこの40という数字が何度も登場するんですね。そしてこの40という数字が非常に聖書の中では意味を持っています。 노아 시대에는 40일 밤 비가 내려 세상을 심판하셨습니다. このノアの時代においては40日40夜雨が降り注いでそのことによって神がこの世の中を審判されました。 이스라엘 민족은 40년 동안 광야에서 훈련을 받았습니다. またイスラエルの民族は40年間荒野でこの生活をしたわけです。 여호수아를 포함한 12정탐꾼은 40일 동안 가나안 땅을 정탐했습니다. またヨシュアと12人の石膏、スパイですね。石膏は40日間カナンの地を偵察しました。 엘리야는 40일 밤을 걸어서 하나님의 산 호렙산에 이르렀습니다. また預言者エリアは40日40夜を歩き続けて神の山ホレブ山まで行きましたね。 골리앗은 40일 동안 아침 저녁으로 이스라엘을 조롱했습니다. またゴリアテは40日間朝夕とイスラエルの民をあざけり続けました。 요나는 40일이 지나면 니느웨가 무너지리라고 외쳤고 니느웨는 회개하여 하나님의 긍휼을 경험했습니다. またヨナのお話もそうです。ヨナはこのニネベの人たちにあと40日するとあなたたちのニネベは滅ぼされるよとそのように宣言しました。そのことによってニネベの人たちが悔い改めて神様の救いを経験するというお話がありますね。 예수님께서는 40일 동안 광야에서 금식하신 후에 공생애를 시작하셨습니다. またイエス様は40日間荒野で断食をされてその後交渉外に入られました。 부활하신 예수님도 40일 동안 제자들에게 하나님의 나라를 가르치셨습니다. またイエス様は十字架にかかり復活された後40日間弟子たちと共におられて神の国について教えられました。 그리고 오늘 우리에게 주신 말씀 출애굽기 24장에도 바로 이 40일이 등장합니다. また今日私たちが今日モンジさんが読んでくださいました聖書箇所の23節の中にやはりここにも40という大切な数字が出てまいります。 오늘 우리에게 주신 말씀은 출애굽기 24장입니다. 今日私たちのこのメッセージ箇所は出エジプト記24章ですね。 이스라엘은 이제 하나님과 언약을 맺고 있습니다. 今もうこの時点でイスラエルの民は神と契約を結びました。 이제 하나님은 모세에게 율법을 기록한 돌판을 주시기 위해 산으로 부르십니다. そして神はこの自分の御言葉を刻んだ石の板をこのモーセに手渡すためにモーセを山へと導かれました。 12절에는 이렇게 기록하고 있습니다. 12節にはこのように書かれていますね。 너는 산에 올라 내게로 와서 거기 있으라. 山に登って私のもとに来なさい。そしてそこにいなさい。 여기서 중요한 말은 거기 있으라 하는 말입니다. ここで大切なのはここにそこにいなさいというこの言葉です。 히브리어 아헤샴이라고 하는데요. 여기서 기다리라는 것이 아니고 내 임재 가운데
머물러 있어라는 뜻입니다. はい、この「そこにいなさい」という言葉はこれはヘブライ語ではハイエシャームと言います。ハイエシャーム。そしてこれは単に待ちなさいというそのような意味ではないです。この本当の意味は神の臨在の中、私の臨在の中にとどまりなさいという意味です。 하나님께서는 먼저 모세에게 침묵 가운데 머물게 하셨습니다. 神はまずモーセに沈黙の中にとどまるようにさせられました。 모세는 아론과 훌에게 백성을 맡기고 여호수아를 데리고 산에 올라갑니다. モーセは民をこのアロンとフルに委ねて自分はヨシュアを連れて山に登りますね。 왜 여호수아였을까요? じゃあ皆さんなぜヨシュアを連れて行ったのでしょうか？ 하나님께서는 이미 다음 지도자를 준비시키고 계셨기 때문입니다. 神様はすでに次の指導者、リーダーを備えておられたからです。 17장에서 아말렉과의 전쟁을 치르던 여호수아가 이제는 모세 곁에서 지도자의 삶을 배우고 있는 것입니다. この過ぎ去ったこの17章ではこのアマレクとの戦いに登場しましたヨシュアが今度はモーセのそばで指導者としての歩みを学び始めているのです。 그러나 역시 하나님과 직접 대면하는 자리에는 아직 모세만 들어갈 수 있습니다. まあ連れて行ったとはいえしかし神様と直接お会いする場所にはまだヨシュアはいません。やはりこれはモーセだけです。 지도자는 하루아침에 만들어지지 않습니다. 指導者、リーダーというものは一日で育つものではないのです。 곁에서 보고 기다리고 배우는 시간이 반드시 필요합니다. やはりそれはそばで見て待つことも学び続ける時間、これが必ず必要なのです。 지도자에게 가장 필요한 것은 인내심이기 때문입니다. この指導者にとって一番大切なことは忍耐することです。 15절부터 보면 산은 구름으로 덮여 있습니다. そして15節を見ますと山は雲に覆われたとあります。 그런데 하나님은 곧바로 말씀하지 않으셨습니다. そして神様は山に登ってきたモーセにすぐにお言葉をくださることはなかったです。 무려 6일 동안 침묵하셨습니다. 6日間神は沈黙されたのです。 그리고 드디어 7일째 되는 날에 모세를 부르십니다. そして7日目ついに神がモーセにお言葉を語り始めます。 왜 6일 동안 기다리게 하셨을까요? 神様はなぜ6日間もモーセを待たせるようにさせたのでしょうか？ 이것은 순전히 모세를 위한 시간입니다. これはモーセのための時間でした。 우리도 그렇습니다. これは私たちにも同じことが言えます。 기도해도 아무 응답이 없는 시간들. 私たちがどんなに祈っても答えがないそのような時があります。 정말 아무 일도 일어나지 않을 것 같은 시간들이 있습니다. 何を祈っても何も起こらない、何も変わらないように思えるそのような時間が私たちにもあります。 그러나 하나님께서 일하지 않는 것이 아니고 하나님께서는 준비하는 시간, 특히 우리들이 준비해야 하는 시간이 필요한 것입니다. これは神様が私たちの祈りを聞いて何もしておられない時間ではないです。むしろ神が働いておられる時間でもあり、また私たちが準備をしないといけないそのような時間でもあるのです。 그 시간은 우리 내면 안에서 하나님께서 일하고 계시는 시간입니다. この沈黙の時間というのは神様が私たちのこの中で神の働きを行っておられる時間なのです。 그럴 때 우리는 인내심을 가지고 침묵하며 하나님의 시간을 기다려야만 합니다. このお言葉がない何も変わらない時間の中で私たちがやるべきことは私たちがこの時間を沈黙の中でそしてその沈黙を耐えながらそしてこの神がなさることに期待しながら待つ時間なのです。 우리가 생각하기에는 답답하고 느리고 아무것도
하나님께서 안 하시는 것 같지만 어느새 우리들을 훈련시키고 계시는 것입니다. もう本当にですね、待つ時間が長いとですね、本当にそれが息苦しくて、なんだか本当に疲れ切ってしまうような、そのような時間なのですが、しかしこの時間の中でこそ、私たちが、この神が私たちを扱っておられる時間であるということを知るべきです。 우리가 생각하기에는 우리들 모습이 다 완성된 것 같지만 하나님 보시기에는 너무도 부족하고 채워야 할 것이 많다고 보시는 그런 시간들인 것입니다. 私たちはですね、ついつい、そこそこ自分も、ここまで、できている、そこそこ信仰生活も、ここまでやってるからと自分で自分を認めようとしますが、神の目から見るときに私たちの中にまだ取り扱われないといけないところが実際にはたくさんあるのです。 성경에서 구름은 언제나 하나님의 임재를 나타내고 있습니다. またこの聖書の中に今日は雲が出てきますね。この雲というのは大抵この聖書においては神の臨在を表す言葉です。 광야를 걸어가는 이스라엘 민족을 인도했던 것이 구름 기둥과 불 기둥 아니었습니까? この出エジプトをした民がこの荒野を渡るときに、荒野を歩き続けるときにはこの雲の柱、火の柱が彼らを導き守りませんでしたか？ 성막 안에도 구름이 있었습니다. また幕屋の中にも雲は登場しました。 솔로몬 성전에서도 영광의 구름이 나타났습니다. またソロモンの神殿においてもこの雲が栄光の雲として現れました。 예수님의 변화산에서도 구름이 나타났습니다. イエス様が山で帰られた、いわゆる私たち日本語では変貌の山の事件ってありますよね。変貌の山でもやはりこの時にも雲が登場します。 오늘도 시내산 구름으로 덮여 있었습니다. 今日の箇所ではシナイ山が神の雲で覆われたとあります。 하나님이 보이지 않는다고 해서 하나님이 계시지 않는 것이 아닌 것입니다. 私たちの目に神様が見えないからといって神がいないわけじゃないですよね。 보이지 않는다고 해서 않아도 하나님은 여전히 우리와 함께 하십니다. 私たちが直接見たり感じたりできないかもしれないけれども、でも確実に今日も今この瞬間も共におられるのです。 오늘 이 시간 교토 사라의 집 교회와 또 예수님의 파레트 교회가 연합 예배를 드리는 이 순간 성령께서는 우리와 함께하고 계십니다. 今このようにしてインターネットを通してですけれども、京都のサラの家の皆さんとこのソウルの私たち、今共に合同礼拝をするこの瞬間も聖霊様が共に私たちとおられるということですよね。 그리고 마침내 모세는 구름 속으로 들어갑니다. そしていよいよモーセはこの神の臨在である雲の中へと入っていきます。 18절입니다. 18節に書かれています。 모세는 구름 속으로 들어가서 산 위에 올랐으며 40일 40야를 산에 있으니라. モーセは雲の中に入り山に登った。モーセは40日40夜山にいたと記されています。 40일은 단순한 시간이 아닙니다. 皆さんこの40日というのは単純な数字の羅列ではありません。 하나님께서는 모세를 새로운 사명을 위해서 준비시키는 시간이었습니다. これは神様がモーセに新しい使命に備えることができるように与えてくださった時間でした。 이 기간 동안에 하나님은 모세에게 성막을 보여주셨습니다. この40日の間、神様はモーセに幕屋について示してくださり、 율법을 주셨고 이스라엘을 어떻게 이끌어야 하는지를 가르쳐 주십니다. また律法を与えてくださり、イスラエルの民をどのように導かないといけないのかについて詳しく教えてくださったのです。 여기서 성경의 모든 40이라는 숫자가 의미하는 것이 있습니다. この聖書に出てくる40というこの言葉、数字はほぼ同じ意味を持っています。 노아에게는 새로운 세상의 시작이었습니다. ノアにとっては新しい世界の始まりを見るものです。
이스라엘 민족에게는 애굽 사람에서 하나님의 백성으로 바뀌는 시간이었습니다. このイスラエルの民にとってはエジプトの民から、エジプトの奴隷から神の民へと変えられるそのような意味です。 엘리야에게는 낙심에서 회복되는 시간을 의미했습니다. このエリアにとっては落胆して絶望的な感情から回復へと導かれる新しい時間の始まりです。 예수님께는 공생애를 준비하는 시간이 되었습니다. イエス様にとっては交渉外を始めるための備えの時間です。 그리고 오늘 모세에게는 하나님의 지도자로 완성되는 시간입니다. またこの今日のモーセにとっては神様の指導者として完成へと向かうその時です。 저는 이스라엘 민족의 광야 40년에 대해서 이런 표현을 자주 합니다. 私はよくこのイスラエル民族の荒野の40年についてこのように牧師たちが言うのを知っています。 이스라엘 민족을 애굽에서 나오게 하는 데에는 며칠이면 충분했습니다. このイスラエルをエジプトから脱出させるのには数日あれば十分でした。 그런데 이스라엘 민족의 마음속에 있던 애굽의 노예 근성을 꺼내는 데는 40년이 걸렸습니다. しかしこのイスラエルの民の中にもうこびりついた染みついた奴隷の根性をこれを叩き出すのに流し去るのに40年かかったという表現です。 우리도 예수님을 믿는 순간에 모든 것이 끝났다고 하나님의 은혜면 충분하다고 눈물을 흘리며 감사했던 시간이 있었을 것입니다. 私たちも本当に初めてこの神の愛、神の許しというのを初めて知った時に本当にその愛とその恵みに感謝して皆さんも涙を流されたことがあったのではないでしょうか。 그 시간은 여러분이 출애굽하라는 부르심의 순간일 뿐입니다. その救いの瞬間というのは、このイスラエルの民族で言うならばエジプトから脱出しなさいというそのスタートラインに立ったのと同じようなものです。 그때부터가 시작이 되는 것입니다. ここからが始まりなのです。 세상 사람의 생각을 버리고 사고방식을 버리고 하나님의 사람으로 변화되어야 하는 시간이 필요합니다. ここからが私たちが今まで生きてきたこの世の生き方、この世の常識、この世の考える方法、思考、これらのものを全部変えていくこの大きな作業が始まるのです。 여러분 출애굽을 했는지 40년, 50년이 지나도 아직도 세상적인 사고방식으로 살아가는 사람들이 많이 있습니다. 皆さん、信仰生活が40年、50年経ったとしてもですね、未だにこの世の人と何ら変わりのないこの世の常識、そのような思考で神を礼拝し、信仰生活を送っている人が実際にはとても多いのです。 사랑하는 여러분, 그런 사람은 하나님이 절대로 사용할 수 없습니다. このような場合、信仰の年数が長くても神がその人を使うことがまだできないのです。 왜냐하면 실패할 게 분명하기 때문입니다. なぜならばそれは神の民としてではないので、その彼が神様の何か使命を与えてやらせるときにそれが遂行されないことをご存知だからです。 그런 사람은 광야에서 죽게 될 것입니다. そしてイスラエルの民はどうでしたか。荒野で死にました。私たちも同じことが言えるのです。 사랑하는 여러분, 오늘 하나님께서 우리에게 주시는 40일에 대한 의미가 무엇일까요? では今日40日というタイトルでしたが、じゃあ神様が私たち一人一人に与えられたこの40日というのはどういうものでしょうか。 누군가에는 병상에서의 시간일 수도 있겠습니다. ある人にとっては本当に病床で病気で横たわるだけのそのような時間かもしれません。 경제적인 파탄일 수도 있겠고요. ある時は経済的な破綻で絶望の中にいる人かもしれません。 이혼 문제로 방황하는 순간일 수도 있겠습니다. この離婚問題によって本当に悲しみの中にあるそのような時間かもしれません。 인간적인 배신을 당했을 수도 있겠습니다. 大切な人から裏切られて
深く傷ついているそのような時間の中かもしれません。 쉽게 끝날 것 같지만 끝나지 않은 계속해서 우리를 붙잡고 있는 온갖 문제들 말입니다. つまり私たちが簡単に解決できない、祈っても何をしても私たちを追いかけてくるそのような問題を意味するのかもしれません。 누군가에게는 시험을 치른 후에 피말리는 기다림의 시간일 수도 있겠습니다. ある方にはですね、何か、試験を受けてその結果をずっと首を長くして待つようなそのような時間なのかもしれません。 누구에게도 말할 수 없는 낙심의 시간, 그런 실패의 시간들일 수도 있겠습니다. またあるいは誰にも言うことができないほど恥ずかしい自分の悲しみやまたは失敗や挫折のそのような時間なのかもしれません。 그러나 하나님께서는 우리들이 겪는 그런 고통의 순간들을 헛되게 버리지 않으십니다. しかし神様は私たちのこの本当に虚しさの極みと言われるようなそのような私たちが過ごしてきたこの時間を決して無駄に放っておかれる方ではないのです。 우리들이 깊은 고통 가운데 있는 순간들은요, 하나님께서 가장 가까이 있는 순간이 아닐까 저는 생각합니다. 本当に私はこの私たちが一番虚しさと悲しみの中にいる時に実は神と一番自分が近いところにいるということを言えるのではないかなと思います。 그 시간 속에서 우리를 빚으시고 다듬으시고 새로운 사명을 맡길 사람을 준비시키는 것입니다. そしてまさにこのような時間の中でこそ神は私たちをもう一度片付ります。そしてまた私たちを整えてくださいます。そしてそのような私たちに新しい使命を託すことをなしてくださるそのような時なのです。 그 기다림의 시간들을 두려워하지 마시기 바랍니다. ですから皆さんこの待たないといけないこの時間を恐れないようにしましょう。 그 시간이 끝나면 하나님께서는 여러 현상으로 나타나셔서 우리에게 말을 거실 것입니다. この本当に沈黙のこの待つ時間が終わった後に神様はそれぞれにさまざまな形で現れさまざまな方法を通して語り始められることでしょう。 오늘 모세가 구름 속에 혼자서 있어야 했던 시간, 6일간의 시간들은 바로 우리 인생에서 가장 힘든 순간들, 하나님께서 침묵하시는 것 같은 그런 시간들이 아닐까 생각합니다. 今日この聖書箇所の中に出てきたモーセが一人山の頂まで行ってなのに雲の中で6日間神のお言葉がなくてただひたすら待たないといけなかった時間というのはまさに私たちの人生の中で人には言えない本当に恥ずかしいとかそういったものを超えて悲しみの極みそのような時間それを意味しているのではないでしょうか。しかしその時間の中で神が私たちを片付っておられたということも共に覚えたいと思います。 베드로전서 2장 9절에는 이렇게 증언하고 있습니다. またこの第一ペテロの2章9節第一ペテロの2章9節にはこのように書かれています。私が拝読いたします。 너희는 택하신 족속이요 왕 같은 제사장들이요 거룩한 나라요 그의 소유된 백성이니. 第一ペテロ2章9節しかしあなた方は選ばれた種族王である祭司聖なる国民神のものとされた民である。それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい見業を伝えるためなのであると記されています。 우리는 단지 구원받은 사람으로 머무는 존재가 아닙니다. 皆さん私たちはただ神から救われて救われたものとしてただそこで終わる存在ではありません。 하나님께서는 우리를 세상 속에서 하나님의 뜻을 나타내는 왕 같은 제사장으로 부르셨습니다. 神様は私たちをこの世において神の御心を表す
大なる祭司として私たち一人一人を招いてくださったのです。 여러분 왕 같은 제사장이라는 의미가 어떤 것인지 아십니까? 皆さんここで読むの簡単ですよね。大なる祭司。この大なる祭司が一体どういう意味でしょうか？ 여러분 성경 구약에 보면요 왕들의 이야기가 많이 나옵니다. 열왕기상, 열왕기하 등 굉장히 왕들에 대한 얘기가 왜 그렇게 많이 나올까요? 皆さん旧約聖書を読むと、列王記の上下とかでもですね、王様のお話、王様の名前が延々と繰り返されますよね。なぜ旧約にはこれだけ王のお話がたくさん出てくるのでしょうか？ 여러분들이 왕이란 뜻입니다. 왕. 皆さん、私たちがその系列を引くその王だという意味です。 여러분 오늘 모세 이야기를 보면서 여러분 무슨 생각을 하십니까? 모세는 나와 상관이 없다라고 생각하십니까? 今日メッセージを聞いてこのモーセの話を聞きながら、モーセと私はちょっとあんまり関係がないなってもしかしてそんな風に感じられましたか？ 여러분 한 사람 한 사람이 모세와 같이 되라는 말입니다. これは神があなたたち私たち一人一人がモーセのようにあなたたちもなりなさい、そのようにしなさいという意味です。 저는 답답한 게요. 크리스천 한 사람 한 사람들이 왜 다들 모세와 같이 되려고 하지 않는지 저는 참 안타깝습니다. 私が本当にこのクリスチャンたちの生き方を見ていてちょっと残念だなと思うのは、なんでみんな一人一人がモーセの話を知りながら自分はモーセのようにやろうとしないのかなろうとしないのか、その心が残念な時があります。 모세가 아니고 자기는 이스라엘 백성이라고 생각하는 것 같아요. で多くの信仰者というのは自分はモーセじゃなくてイスラエルの民の一人だぐらいに考えていることが残念なんです。 모세가 40일 동안에 있을 때 하나님과 함께 있을 때 이스라엘 백성은 아래에서 무엇을 하고 있습니까? このモーセがこのホレブの山シナイ山でこの40日間神と共にいたこの時間、イスラエルの民は山のふもとで何をしていましたか？ 황금 송아지 만들고 있습니다. 黄金の金色の牛の像でしたっけ？金色の像を作っていましたね。 그러니까 크리스찬들이 황금 송아지 만드는 백성들 되고 싶은가 봐요. だから本当に時々ですね、見ているとクリスチャンたちがモーセじゃなくってこの金色の子牛を作っていた当時のイスラエルの民になりたがっている、そのようなメンバーとして生きている姿を見るときに残念なのです。 사랑하는 여러분, 하나님께서 여러분을 크리스찬으로 부른 이유는 모세와 같이 한 사람 한 사람이 되라는 말입니다. 皆さん、神が私たちを呼び出して、そして私たちに救いを与えられたのは、あなたたち一人一人がモーセのようになりなさいというその使命を与えるために呼び出されたのです。 나는 아브라함같이 모세와 같이 될 수 없다고 말하지 마시기 바랍니다. 皆さん、私たちが自分の口からもう恐れ多い、私はアブラハムのようにはなれません、私はモーセのようにはできませんと決してそのような言葉を吐かないでください。 하나님의 능력을 능멸하지 마시기 바랍니다. 皆さん、神様の能力というものを軽く見ないでください。 여러분들을 모세와 같이 만들고 싶은 하나님의 마음을 아시고 준비하시기 바랍니다. 皆さん、年齢と関係ありません。神様が皆さんお一人お一人をモーセのように作り上げたいのです。その神の心を受け取ってください。 황금 송아지를 만드는 이스라엘 백성들이 되지 마시기 바랍니다. どうかこの金色の子牛を作ったイスラエルの民になり下がらないでください。 귀에 못이 박히도록 여러분 설교 듣지 않으셨습니까? 여러분은 왕 같은 제사장이라. 皆さん、もう耳にタコができるほど今まで様々なところで聞かれたでしょ？私たちは大なる祭司です。 오늘 우리는 어떤 자리에 서 있습니까? 私たちは今どのような立場の中にいるのですか？ 구름 가운데서 하나님을 대면하고 있는 모세의 자리에 계십니까? 아니면 산 아래에서 황금 송아지를 만드는 사람들 속에 한 사람으로서 존재하고 계십니까? 私たちは今
このモーセのように神の臨在が覆うこの雲の中で神の言葉をひたすら待つ、そのような立場に位置に今座っていますか？それとも自分はこのイスラエルの民のように金色の格子を祭り立てて作ってワイワイガヤガヤ楽しく騒ぐ、そのような民の立場の中にいるのですか？ 여러분은 목사인 저보다 더 위대한 일을 하시게 될 것입니다. 皆さんは正直に言います。この牧師である私よりも皆さんはもっと立派に やり遂げることができる人たちなのです。 예수님은 저에게 말씀하셨습니다. 너는 나보다 더한 것을 할 것이다 라고 말씀하셨습니다. また神様はある時、イエス様はまたある時おっしゃいました。あなた方は私よりももっと大きなことを成し遂げるとそうおっしゃったではないですか。아르히자라고 때聖書の中で書いているんです。聖書の中でそのように言われています。 40이라는 숫자가 의미하는 것은 하나님께서 우리를 준비시키시는 시간, 기다리시게 하는 시간, 새로운 사명을 시작하게 하시는 시간을 의미합니다. ですから今日のこの40日というものが何を意味をするのかというと、神様が私たちに備えを与えてくださる時間、また待つことを教えてくださっている時間、そして最後に新しい使命を始めさせてくださるその時間なのです。 하나님의 때를 기다리시는 여러분 모두를 예수님의 이름으로 축복합니다. この皆さんが神様の時間をこの待ち望むことができますように、イエス様のお名前によって本当に皆さんお一人お一人を心から祝福したいと思います。 기도하시겠습니다. お祈りいたします。 할렐루야. 하나님 아버지, ハレルヤ、天のお父様、 우리가 행여나 산 밑에서 황금 송아지를 만들고 있는 이스라엘 백성들은 아닙니까? 主よ、本当に正直に私たちはこの山のふもとで金の格子を作っているそのようなイスラエルの民のようなものではないでしょうか。 그랬다면 우리들 모두를 용서하여 주시기를 원합니다. もし私たちがそのようなものであるなら、主よどうぞこのような私たちをまず許してください。 하나님, 우리는 모세와 같이 시내산 가운데서 하나님을 대면하고 새로운 일을 위해서 다시 태어나기를 원합니다. もし主よ、あなたが本当に許しを与え、そして私たちを本当にモーセのようにあなたのこの頂に登り、臨在の中でもう一度あなたの臨在を待ち、そして新しい使命を与えられるものへと変えてください。 하나님, 우리들을 불쌍히 여겨주시옵소서. 主よ、あなたが私たちに憐れみを与えてください。 목을 꼿꼿하게 드는 우리들 한 사람 한 사람들을 주님 용서하여 주시고 本当に私たちはうなじの固いもの、いわゆる本当に自己中心的な傲慢なもの、このような一人一人を許してください。 겸손한 마음으로 하나님의 음성을 듣고 행하게 하옵소서. 本当に謙遜な心に作り変えられて、あなたの御声に耳を本当に立てるような一人一人へと変えてください。 감사드리며 주 예수 그리스도 이름으로 기도드리옵나이다. 感謝してイエス様のお名前を通してお祈りいたします。 아멘. アーメン。